여러분, 오늘은 지난번에 욕조를 만들어 봤었잖아요. 제가 몇 번을 지우고 또 지우고 망해가지고, 근데 이번에는 망하지 않았습니다. 드디어 완성시킨 이 슬러시 기계. 여기 주민 아저씨 안녕하세요. 일단 딸기 맛 슬러시를 잘 작동해. 그럼 이제 사과, 소다. 사실 짠, 여기 밑에 있어가지고 발사가 된 건데요. 자, 그럼 지금부터 만들기를 시작하겠습니다. 제가 이걸 부수기는 너무 아까워가지고, 이건 레드스톤 따위 필요 없습니다. 이거랑 이거 내가 재료를 다 보고 해가지고 제가 재료를 다 보고 해가지고 물, 영화, 에메랄드, 일단 재료는 이렇게. 제가 어떻게 했죠? 내가 어떻게 한 거지? 이거 나중에 다 보셔야 되나? 한 여기쯤에서? 제발 여기 어디 있더라? 이거는 다 꺼내고. 제가 감기 걸려가지고 이런 다음에 1, 2, 3, 1, 2, 3, 1, 2, 3. 어이구, 우리 동생님이 오셨네. 무슨 소리지? 그건 그냥 소리야. 우리 가주면 안 돼. 뭐야 이거? 옳지. 아니군. 이거 나중에 뜨셔야 하는 거라서. 에메랄드 영원하고 막아줍니다. 이렇게 되면 이제 일단 모양은 다 완성됐고요. 이렇게만 한다고 되는 건 아니에요. 버튼 했구나. 발사기, 요거 동생 안돼, 맞으면 안 돼요. 전 여기를 꽉 채웠었는데 왜 이렇게 하냐면 이렇게 색깔별로 해가지고 가려줍니다. 자, 그리고 누르면 이렇게 다 올라와요. 정말 좋죠? 그럼 여러분 안녕히 계세요.